এরে খাড়াও। মান ইজ্জতর বায়দি চাইয়া, আল্লার বায়দি চাইয়া, এখন ব্যাগটা তুমার আতো লও। কিতা কইলা, আরবার কও। কইরাম, মান ইজ্জতর বায়দি চাইয়া এখন ব্যাগটা তুমার আতো লও। কার মান ইজ্জতর বায়দি আমি চাইতাম, অখান তো আমার বুঝা তুমার মান ইজ্জতর বায়দি। আমার মান ইজ্জত কুন বায়দি যার? আমি ব্যাগ আমি কইছি না আমার মান ইজ্জত যারগি, না মান ইজ্জত যারগি, আমি কুনু কাম করছি। আর সারা পথ ব্যাগ কে আনছে? আমি। তে খালি তোর বাড়ির সামনে, বাপর বাড়ির সামনে আইয়া আমার আতো দিলাস, কারণটা কিতা? আমার ইজ্জত মারতে? ইখানো ইজ্জত মারার কিতা? তুমার ইজ্জত আরো বাড়বো যে তুমি তুমার বউরে কষ্ট দিছো না, বাপ রে বাপ। তোর বুদ্ধি আমার ইজ্জত বাড়াইতাম নি? চিনস নি আমারে? বিয়াদ্দব কুনানোর। ইয়া আল্লাহ, কিলা মাতাইরায় কও চাইন? মাইনষে হুনলে কিতা কইবো? মানুষ কিগু আবার? তোর বাপর বাড়ি মানুষ কিগু? আমার চকুত তো কুনুগু মানুষ লাগে না। সবটি তো পাগল, বংশগত পাগল। কিতা? আমার বাপর বাড়ির মানুষ পাগল? তারা মানুষ না। খালি সব মানুষ পাগল নায়। গরু, ছাগল, মইষ, বকরি, বিলাই, ইতা জীবজন্তু যা আছে সব পাগল। কিতা? ইতা, এই, তুই কিতা বুঝাইতে চাস? তুই উল্টা বুঝাইরে নি? তে কিতা আমার গুষ্টির সব পাগল না কিতা? ইখান তুমি নিজেও জানো, আমার আর নতুন করি তুমারে জানানি লাগতো না। এরে, আর মুখে চাইও, ইলা ব্যবহার আমার বাপর বাড়ির কান্দাত, একবারে দুয়ারর সামনে আইছি। এখন ইলা ব্যবহার আমার লগে করিও না, হকলে লইয়া তুমারে হাসাহাসি করবা, তুমার ভালা লাগে। সালাম করমু তোরে। অখানো আইছিস, সালাম করমু নি? এ? তুই কুন আহলে কইলে আমি তোর ব্যাগ লইতাম? হুঙ্গা পাগল কুনানোর, এই, হুন, ইখান কিতা আমার হউর বাড়ি নি খালি? কারণ দুইটা সম্পর্ক। তোরে বিয়া করার আগে ইখান আছিল আমার মামুর বাড়ি। তখন আমার ব্যাগ কিন্তু আমার মায়ে বইছইন। কে বইছইন? বইবা তো, পাগলর বংশ। এই, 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 ওই, ওই, ওই। 85,000। 85,000, কিগুর ফুয়া আসলো? তোর কিতা? সম্পর্ক কিতা? ইয়া আল্লাহ, ই ফিচে ফিচে ফুয়া না। কে? তোর আত্মীয় স্বজন কিগু নি? ইয়া আল্লাহ, ইসলাম করলো, আসলো কিতা লাগি? আমরার গাঁওর ফুয়া। তো গাঁওর ফুয়া আসলো কিতা লাগি? পাইছত নি? প্রমাণ পাইছত নি? প্রমাণ পাইছত নি? পাগলর ঘরর পাগল। যা! যা! এই! এই, জামাই নে! এই! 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 বুঝলাম না, আমারে তুই এলি না। আমারে কেন তুই এলি কিতা? কোন কারণে? তুই আইতাম না কিতা? কিলাখান রাস্তার মাঝে? হাত, ব্যস্ত। জামাই রে তুই আধা, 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 আধা রাস্তা। ইয়া মাবুদ! পাগল দুলাভাই, আইছো নি তুমি? দুলাভাই পাগল আইছো নি? কিতা কইলো বে? আখর যাই রইছো কেন বা? ইয়াল্লা, তাই তুমার হালি একটু ঢং, ঢং ঢং করে তো, তো পাগল নাম লইয়া। পাগল তোর বেয়াদব কুনানোর। ইয়াল্লা, আমার দামান আইছো নি? পাগল। ওই পাগল দুলাভাই আইছো নি আব্বা? ইয়াল্লা। কিতা? ভালা আছইন নি বাবা? আমি খারাপ আছলাম কোন দিন? তুমি ভালা আছলায় কোন দিন? তাই কিতা কইলো বে? ইয়াল্লা। ইগে কো, কো, তুমার সারে মুখ থাকি ইতা কিতা? পয়লা কয় আমারে পাগল। পাগল দুলাভাই। তাই, পাগল কস কেনে বেটি? এটা কিতা পাগল নি? না, তাইন তো ভালা মানুষ। ও। তো ভালা মানুষ কেন আগে কইলে না তুই? ও। আচ্ছা। তোমার ভালা মানুষ দুনিয়াত দুইটা আছে নি? এক নম্বর ভালা বুঝি না হউর আব্বা, ইতা কোন ধরনর ইতা, দামান্দরে লইয়া ফাজলামি? বাপে করায়, ফুড়ি করায়, বউয়ে মাঝে মাঝে করে। ইয়া আল্লাহ মালিক। ইগুরে তো একটা গুতা দিয়া বাইলে রাখরাম আমি। হউর একটা আর আব্বা একটা নি? সমান তো। তো লয় কয়টা? ও বাবারে, আমি তুমারে কইছি, তুমি লয় কয়টা বা? তুমি আমার মামু না নি? মামুর ফুড়ি বিয়া করছি। একটা অইলো কি মামু, একটা অইলো কি আমার হউর। মামু হউর। ওই রে বাবা। মামু হউর না কই পয়লা কইছো, কিতা জানো কইছো না আব্বা পয়লা? আচ্ছা, এরকম মাতিস না, বেটার মাতো মাতিস না। ই বেটার মাতো কি, ই বেটার মাতর দাম নাই নি? না রে, দাম নাই তো। ও বাবা, বুঝলাম, ই বেটার মাতর দাম নাই নি রে। দাম আছে রে বাবা। হয় তুমি মামু ডাকো, আর নাইলে হউর ডাকো, দুইটা থাকি একটা ডাকো। না, পারতাম না। আমি তো সম্পর্ক দুইটা, দুইটা সম্পর্ক আমি বহাল রাখবো। ইয়াল্লা, চাইরটা ডাকিলাও। তার বাদে তুমি চাইরটা সম্পর্ক না রাখবো তুই। ইনো শিখাই শিখাই মাতিস না কইলাম। ইয়াল্লা। তোমার যে একটা মনে করে বাবা, একটা ডাকিও বেটি। তুই তারারে ঘরো লইয়া যা, আব্বা বাজার থাকি আইবো। আচ্ছা। হ্যালো, উবা। কই যিতা অনে? বাজারো যাইতা আমার আব্বা। বাজারো কিতা লাগি? বাজার করা। বাজার করা, বাজার কার লাগি? তোমার লাগি, তুমি খাইতা না। আপনে জানো না নি আমি তখন দামান কুটুম হিসাবে মাতবো, অখন তুমি আমার হউর। হউর অইয়া দামান যখন বাড়িত আইবো, এর আগে তুমি 2 দিন আগে বাজার করতায়। ও বাজারো যাও কিতা লাগি? ও সোনার মাই গো মাই, যে লাম্বা লাম্বা মাত মাতরায়। হউর বাড়িত আইছো 2 দিন আগে, আমার বাপে কেনে বাজার করলা না, হি? আর তুমি কিলান আইছো? হউর বাড়িত খালি আতে আইলা কোন মুখে? শরম করলো না এক জরা? হায় শরম নাই? ইয়াল্লা রে গো মাই, খালি আত আর বরাত ইতা মাত মাতিস না। আর না রে বাবা, তুমি যেলা আইছো ঠিক আছে। বুঝছি, ইতা প্ল্যান করা। কিতা প্ল্যান করা? তা তো সবটা তো প্ল্যান করা। তুই বাড়িত হামাইবার আগেউ বাড়ির সামনে আমার লগে লাগাইলে তুই। ইবা বইনরে হজা করি তো রাখছত। যেই খালি আমি আইয়া হামাই দাঁড়ে তুটমু, ওই সময় তুই বেড়াছেড়া লাগাইবে, ইজ্জত নষ্ট করবে। নায় নি? এরপরে আমার হউর যে, তাইনও কিন্তু লুকমা মাঝে মাঝে একটা লুকমা দেইন। ইয়া আল্লাহ। দেখছো তুই, প্রমাণ পাইছো তুই, তোরা হাবি গুষ্টি যে পাগল? ওই প্রমাণ পাইছি, আমরা হাবি গুষ্টি পাগল। আমার উঠে কয় বুলে মিষ্টি আনি না কিতা লাগি। এই মিষ্টি বই আনতো কে? কে আনতো গো? কে তুমি আনতায়? তোমার আত পাও নাই নি, সাঙ্গ তুলে লইয়া গেছি। বাপ রে বাপ, আমি আনতাম। কাপড়র ব্যাগ কে আনছে? কে আনছে? ইতা ইখান মাথা রাখতো না। হুনো আমার হরিয়া মাত, হরিয়া মাত। দেখো যেন বা, ইগু তো বেইমান অই গেছে। আচ্ছা রে বাবা। ব্যাগ সারা পতাই আনলো, ও কয় আমি বুলে বইয়া আনছি। আর মিষ্টি আমি বইয়া আনিলমু, খাইয়া কাম নাই। লিয়া আমার কথা। ইয়াল্লা, আমরা আর লাগে জীবনে মিষ্টি মিঠাই খাই না গো, তোমার মিষ্টি মিঠাই লাগে আমরা করি বাসিয়া বই রইছি। ইয়াল্লা রে গো। তুমি তো না কিরাত পাগল, এখান আমরা হকলেউ জানি। তিল রে তাল বানাও, তাল রে তিল বানাও, তোমার কাম কিতা বা? না, ও ভাই। এই মামু গরু বোন। কিতা? দুই লয় কিন্তু একটু তোমার ওর লগে আমার দুই লো, মামুর ঘরর ভাই প্লাস দুলা ভাই, চিনো তো, সুমিরে তো চিনরা, উড়ি। ইয়াল্লা রে গো, মাই মাতখান বাড়াইস না। বাবাজি, বাবাজি, ঘরো যা, ঘরো যা। আমি কইছিলাম ওগুরে মাদ্রাসা লাইনে পড়াইতে। ওই, আমার কথা তো শুনলে না। বুঝে না তো। আমার কথা তো শুনলে না। ও তো শিখে শিখে গেলাম আছে। জামাই কথা কিলা করবো তাই? মিষ্টি ছাড়া আইছো। যা, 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 মিষ্টি ছাড়া আইছো, ঘরো আইছো, তোমার আমরা যা, যা, বন্ধু, লইয়া যা, যা, লইয়া যা, লইয়া যা, লইয়া যা। দেখি, ঘরো, ঘরো। যা, ঘরো বা। তুমি এখন পাগল নি? যা, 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 যা। ও মাই, তুই যা, ঘরো বা, যা, পাগল, আস্তে একটা পাগল। ইয়া আল্লাহ, আত বাড়াই রাখো না। বাবা, যা, ঘরো বা। কুচিয়া ধরে বাবা, ভাই। আইও, ঘরো আইও। যা। ওর আগে কইলাম তুমি, হুনি যাও বাবা, হুনি যাও। কিতা রে বাবা, কও চাইন, কিতা কইতা? আমার উপরে নারাজ অইও না। আসলে তুমি যে পাগল না নি, পাগলও তুমি তাই। বুঝছো না নি? মাঝে মাঝে পাগল আমরা না, তোমার দান, তোমার পাগল। ইয়াল্লা রে গো, মাই মাতিস না রে বাবা। রে বাবা, বাবা রে, আমরা ওই সময় কইলাম মাদ্রাসা পড়াইতাম মনে আছিল নি, কইছিলাম নি? ইয়াল্লা রে বাবা, আমার একটা ভুল অই গেছে রে। না, না, আপনে ভুল করবা, খেসারত কিতা আমি দেওয়া লাগবো নি? ওটা একটা কথা অইতে পারে নি? তুমি খেসারত দিরায়? তা আমি খেসারত দিরাম না নি? ফুড়ি এগুরে ফুড়া বানাইলিছইন, ফুড়া যে ওইগুরে বিয়া কুনানো দিবে, তা চিন্তা করো নি, বিয়া শাদি দেওয়া লাগতো না নি? এর মাঝে যেগু আমারে গজাইছইন, ইয়া মাবুদ, হিগু তো, হিগু তো ওলা। কেনে রে বাবা, আমার ফুড়ি তো একবারে নিরাইছে রে, বালা ফুড়ি। ইগু কিতা সমস্যা? সংসার তো আমি লইয়া কররাম, আমি বুঝরাম নিরাই কি না কিতা। কুনাই কুনাই এমন এখন কুনাই কুনাই মাতে। বুঝা যায় কি, ওই যে হাফুফ মরলে মাটির তলে দেইন না নিচে মাটি চাপা, এরপরে গন্ধ বার অয়। ওলা কুনাই কুনাই মাতে, ওলা গন্ধ বার অয়। বুঝছি রে পুত, সব দোষ আমার রে বাবা, আইও ঘরখানো আইও। সব দোষ মানে কিতা? আমি কিতা সব দোষ আপনার কইছি নি? আপনার দোষ আধা সাদা। আমিও মানুষ হিসাবে আমার দোষ আধা সাদা থাকতো পারে। আমি তো না কররাম না। না, না, তোমার কুনু দোষ নাই রে বাবা। আমার কুনু দোষ নাই? আপনে ইয়ার্কি মাররা নি মামু আমার লগে? মামু না, হউর বেটা। ও মামু হউর দুইটা। কইলাম না, ইয়াল্লা রে বাবা, দুইটা আমি ঠিক ইয়ে করি রাখমু। ও ঘরো যাইতাম আর তোমার সিগে সিগে আপনার, আপনে পয়লা আমি ইয়া কিতা মাতিছিলাম আপনারে, আপনে না তুমি? যেছা তাল কইলাম। মামু হিসাবে কইমু তুমি। আর ও, হউর হিসাবে আব্বা। আপনে? আপনে। আইও তো বাবা, ঘরখানো আইও। কুদাই মাতো কেনে বা? কুদাইরাম না তো। ব্যবহার অত লউস কেনে আব্বা? আইও, আইও, আইও। তুমি দামান। না, তোমার সিগে সিগে মাতবো। আমি না করিয়া দিমু, মাতলে বাইরে মারলিমু। কারে মারতায়? পুলিশে ধরে নিতো আমারে। পুলিশ দামান্দর লাগি ফুড়ি মারছে। আচ্ছা, কইমু না মাততো না। তুমি আমারে জেলো মামলা খাবাই বাবা, মারতাম না, কইমু না মাততো না। আইও বাবা, নু বাবা, ঘরখানো আইও। আপনার টুট আমার লাখান খালাস। আপনে কি জাত খাইন? সিগারেট? দূর বেটা, বেয়াদব। না, না। বেয়াদব। আমি আপনার সামনে খাইতাম না রে বাবা। হি জুয়া আছে, ও তো পাগল নায়। আসলে তুই পাগল, পাগলর ঘরর পাগল তুই। আরে পাগল। কিতা কইতাম তুই? কিতা কইতাম? এই, বারো যান। আমি পাগল নি? ইয়া আল্লাহ রে বাবা, তোর বাপর কথা কইছি। আমার বাপরে পাগল কেনে কইবা? ও বাবা, তোর বাপ আমার বইনর জামাই, আমি কইতাম পারি। ও সুযোগে ব্যবহার করছে। ওই বাবারে, তুমি ঘরখানো যাও, আমি আইরাম বাজার থাকি। আচ্ছা রে বাবা, যাও। বাজার দিবা, কোন বাজারে? এ, ছোট মাছ আনো যান। ও মামু। মামু কইলে বেটা সেটি যায় বাসন না বল। কিতাবে আর কোন আমার যাওয়ার কথা কই না আমি। বুঝলাম না। এই, এ মামু করে বল। দে দে পাল তুলে দে, মাঝি হেলা করিস না। ছেড়ে দে নৌকা মাঝি যাব মদিনা। ছেড়ে দে নৌকা মাঝি যাব মদিনা। দে দে পাল তুলে দে, মাঝি হেলা করিস না। ছেড়ে দে নৌকা মাঝি যাব মদিনা। না, ইলা যাওয়া যাইতো না মদিনা। মদিনা যাইতে অইলে একটা সিস্টেম বার করা লাগবো, সিস্টেমে যাওয়া লাগবো মদিনা। এমন এক সিস্টেম বার করমু মদিনা যাওয়ার লাগি না নি। খাড়া খাড়া যাইমুগি মদিনা। ইটা কুনু বিষয়ও নায় মদিনা যাওয়া। ইয়াল্লা, ইয়াল্লা, কে কুনানো আছো রে? আমার জামাইরে বাঁচাও রে, আমার জামাইরে বাঁচাও। এই, ইয়াল্লা, তুমি? এই পাগলর গুষ্টি। হ্যাঁ? কি কিতার লাগি যে রে তুমরা পাগলর গুষ্টিত আমি বিয়া করছিলাম রে। ও কিতার লাগি যে পাগলর গুষ্টিত বিয়া করছিলাম। হে রে, আমরা পাগলর গুষ্টি নি? তে কিতা? তুমরা পাগলর গুষ্টি। কিতার লাগি আমরা পাগলর গুষ্টি? তে কিতা? আমি যুদি নি কারো মদিনা যাওয়ার একটা পথ বার করছি, তে ইনো ইয়া চিল্লাস কেনে, আমার জামাইরে বাঁচা, আমার কিতা অইছে? ও তে চিল্লাইমু না নি আমি, হি? তুমি ইনো দিন দুপুরি বেলা কুনানো ফাঁস লাগার চেষ্টা কররায়, হে? তোরে কিগিয়ে কইছে বে ইকানো আমি ফাঁস লাগরাম? আমি কিতা, আমার কিতা মাথার দোষ নি? না আমি পাগল, আমি ইকানো আমি ফাঁস লাগতাম? না, তুমি পাগল না, পাগল আমি। আমি যুদি পাগল না অইতাম, তে অত বছর থাকি তুমার লগে আমি সংসার করলাম না অনে। আর তুমি যুদি ফাঁস না লাগতায়, তে গলার ইখান ইনো বান্ধিয়া তুমি গাছো উঠছো কেনে? হে? আমারে অখন কও। তোর কথায় আমি গাছো উঠছি নি? তে? তোরে জিকাইয়া আমি কুনু কাম করি নি, না তোর কথায় আমি চলি, না তোর কথায় আমি কুনুদিন চলমু। এ পাগলর গুষ্টি, এ পাগলর গুষ্টি, এ পাগলর গুষ্টি। হরি যা, ইখান তনে হরি যা, আর নাইলে নানি গাছদি বাড়ি মারি দিমু। নামো, তুমি নামো, নিচে নামো। তোর কথায় আমি লামমু, তুই বুঝলে কিলাখান? তে কিতা কথায়? তোর লাখান পাগলর কথায় আমি চলমু, তুই বুঝলে কিলাখান? কুনু সময়ও লামতাম নায়। লামতায় নায়? এক কাম করো, মরার এক ব্যবস্থা অই যাউক গিয়া। ও উপরে আগাত যাও, আগাত উঠো, আগাত, আগাত। এক দিক লাগবায়, আগাত উঠো। তোর কথায় আমি আগাত উঠিমু, তুই বুঝলে কিলা? তে কিতা করবায়? বেআক্কল কুনানর, উঙ্গা পাগল নি, তাই আমারে সাল্লা দিয়া আমি মগডালো বুলে উঠতাম। তোর কথায় আমি আগাত উঠিমু, তুই বুঝলে কিলাখান? আমি পারলে আরো লামমু। হ্যাঁ? আমি না, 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 আমার লাগতো না, আমার লাগতো না। উঠো, উঠো, উঠো। হরি যা, ভাগ। পাগল, পাগল নি, হরি যা, হরি যা। হরি যা, লামতাম আমি, হরি যা। হরি যা। তোর কথায় চলমু আমি, বুঝলে কিলা? আল্লাহ, পড়ে গেছে, পড়ে গেছে। পাগলর গুষ্টি কুনানো। ওই, ওই। আল্লাহ, তুমি আমারে এক দিক লাগাও না কেনে রে বাল্লা? আমি পাগলর গুষ্টি নি? পাগলর গুষ্টি লাগি তুমরা। তুমার বাপও পাগল আছলা, তুমার ফুয়াও পাগল, তুমিও পাগল। এই যে পাগল এগু বউ লইয়া হউর বাড়ি গেছে, না জানি কিতা করের আমার বাপর বাড়ি গিয়া, আমার বাপর বাড়ি হাবি গুষ্টির মাথা কিবা নষ্ট করি। এই, তুই পাগলনিরে লইয়া কিলা আমি সংসার করছি আমি জানি। আমার বংশর মাঝে নানি এগু পাগল নাই। তোর বাপর টেকা দি অখান লইছি নি? তুই কেন গলাত বান্ধিলি রে কিতার লাগিতে? ইখান তোর যতনে থাকতো না নি বে পাগল। ওই রে। অখন বুঝো তুমরা যে পাগল কি জাত। পাগল নি কোন? বালা মানুষ অইলে গলাত কেউ জুতা বান্ধিলায় নি? গলাত কেউ জুতা বান্ধিলায় নি? যাগি উঙ্গা পাগল নি, যাগি, যাগি উঙ্গা পাগল। যাগি, যাগি বে। না তো কোনো মাইনষে তাহলে কিতা কইবো? মারো। পাগল নি কর। পাগল নি কোন? না ইয়া, আমার অনো সাল্লা দে কোন, অখান বুলে খুলিলতাম। ইখান আমি কত টেকা দি লইছি আমি জানি। আমার অনো সাল্লা দেস নি। তখন গলাত বান্ধি রাখিছ কিতার লাগিয়াতে? পাগলর গুষ্টি রে। একটা বক্সিং দিব, বুঝছো? দেখো বাবা, ইটা মানিয়া নেওয়া যায় নি, কও চাই? হউর বাড়ি ইয়া দামান উপাস। আমি একটা রাগ চুপ করিলিছি বালা। রাগে ইয়া বই থাকছি বালা, ইখানো পুষ্কুনি পারো। একটা মানুষ নেই আমারে হাদায়। বুলে, "আইউক্কা দুলাভাই।" না মামুঘরর বইনে কয়, তাই একবায় হালি, একবায় মামুঘরর বইন। তাইও কয় না, বউ আয় না। হউররও টাটা পড়ি গেছে, অখন দেখিয়াও দেখের না বেটায়। আমিও কিতা লাগিবা শুনা খানির সামনে তুই আর রাগ করতাম, কত পেটে লাগছে অখন। চিন্তা করে। জানটায় কিতা কয়? জানটায় কিতা কয়? কিতা অইছে কও চাই? হ্যাঁ? কিতা অইতো? সুমি তো তুমার হালি। তাই ঢং করিয়া তুমার প্লেটো মাছ ভর্তা দিলাইছে, তার লাগি তুমি রাগ করি খানি থাকি উঠি আইছো। আমি কিতা দামান কুটুম? দামান কুটুমর ফাতো কিতা থাকতো আছিল প্লেটো? মাছ মাংস তো বর্তনে কিতা থাকতো আছিল? মাছ মাংস থাকতো আছিল। থাকতো আছিল। তাই আমারে দিছে কিতা? ইটা তো পরে দিল নে তো। ইটা তো পরে কিতা লাগে? এই ফাতলামিটা তাই কেনে করলো? কুন কারণে করলো? মানে ওটা দিয়া খাবাই আমারে পেট ভরাইলতো। আর ইটা সাঙ্গ তুলি রাখিল, তা তুমরা হেজা বরিয়া খাইতায়। ও হুনো চাই। নাই নি? ইটা রান্দা অইছে কার? রাক্ষস, রাক্ষস অকল। রান্দা যদি আমার লাগি অইছে, তে আমার প্লেটো আগে দিল না কেনে বে? তাই ঢং করছে। ধুর, বেয়াদব। আবার মুখে মুখে জো করে। তোর হেজা তো দিয়াইছ তুই। তুই খাইছত না নি? খাইছত না নি তুই? এরা আমার কথা। তুই খাইছত তো? সিগারা? ওই খাইছি। ও খাইছত। তুই জামাই তুই, তুই খাইলে কিলা? আমি কিতা করতাম? তুমিও উঠি আইছো, এখন আমি উঠি আইলে আব্বা আর বইনে খাইবো নি? তোর আব্বা, তোর আব্বা তো গাড়ি যাবে চাইস না। তারা মনে করে জামাই বউ মাতরাম, বুঝছত নি? এই কারণে সমস্যা বুঝতে দিস না মানষর। আমার কথা। গেছে কিনি, গাড়ি গেছে কিনি? আমার কথা। গাড়ি গেছে কিনি? ওই গেছে কি? এই বেয়াদব, তে তোর বাপ এখন পর্যন্ত আইয়া আমার হাদাইলো না। কারণটা কিতা? হুনো, তুমি আমার লগে ইলাখান মাতিও না। তুমারে আগেও কইছি, তুমি বাড়িত আমার লগে খারাপ ব্যবহার করো, অতটুক পর্যন্ত ঠিক আছে। ইখান আমার বাপর বাড়ি, ইখানো যদি তুমি আমার লগে খারাপ ব্যবহার করো, আব্বায় বইনে হুনলে কিতা করবো? কান্দো উঠি যাও। উঠো, পারবায় নি? কান্দো উঠি যাও। তারা দেখো, উঠছি, উঠো। ওলা মাত উঠি দিয়া। ওলা মাত দিয়া। চিনো, এখনো আইলো না নি বে কুনুগু? ইতা মরি গেছে নি তো এগু? তোর বাপও মরি গেছে নি? তোর বইনও মরি গেছে নি? কিতা শুরু করছো, আমারে কইবায় নি? তুমি চাইরায় নি, কারণ আমি ইখান থাকি আমি যাইতাম গি। আমি চাইরাম। হ্যাঁ? আমি চাইরাম। যা, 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 যা। পাগলর গুষ্টি কুনানোর। আইলো নি বেকুনুগু? আমরা পাগলর গুষ্টি, তুমরা কিতা পাগলর বংশধর? ওই আমরা কিতা কইলি বে? ওই! এমনে হউর বাড়ি আইয়া নানি উপাস। মাথা কিন্তু এমনে গরম। সামনের পেটর চামড়া, পিঠির চামড়া এখান অই গেছে কিন্তু। বুঝছত, মাতিয়াও মাতরাম না কিন্তু শরমর ব্যাপার। ইজ্জত সম্মান আমি ডরাই কিন্তু, এরলাগি কিচ্ছু মাতরাম না, মুখ বন্ধ রাখি দিছি। দুলাভাই, দুলাভাই, সেই স্বাদ দুলাভাই, অসাধারণ অইছে রান্দাটা, আপনে তো মিস করলা। সরি, তুমি তো মিস করলায় দুলাভাই। তুমার লাগিও তো শখ করি রানলাম, তুমি গুছা করি উঠি আইছো, বাদে কিতা করি জানো নি? কবজি ডুবাইয়া খাইছি। অত মজার তরকারি অইছে, কিতা কইতাম দুলাভাই। ভর্তাটাও যে মজা অইছে, ওই, ওই। এলা গরুর মাংস ভুনাটানো সেই স্বাদ হয়েছে দুলাভাই। আর অইছে? কিতা রইতো হকলতা আমি আর আব্বা খাই দিছি। কিতা, কিতা, হিবা কিতা দিবা? কিতা, কিতা, আরে, মাথা ফাটাই দেয়নি তোমারটা তুমি। আচ্ছা, পাগল, আমারটা কিতা না। এই, তুই আমার লগে প্ল্যান করে নি? কিতা? তুই আমারে খাওয়াত নেওয়াত আইছো, তখন দেখা যায় কি কইন পর্যন্ত লিয়া সকলতা খাই লিছে। খাইছি তো। খাই দিছে? কার লাগি রাখলাম? এই, দুলাভাই, খবরদার। আমার বাড়িত আইয়া আমার বইনরে আপনি পাথর দি, তুমি পাথর দি মাথা ফাটাইলে রে, কিতা? নিজরে পাগল বেশি। ইট কুনখান আর পাথর কুনখান চিনোস না নি? দুলাভাইর লগে তো একটু ঢং করা যায়। তোর বইনরে কিতা দুলাভাইর লগে ঢং করা যায়। ইট কিতা লইছে কইলো? পাথর লইছে। ওগু পাথর নি? তোমার কাছে আমি ঢং করমু। পাগল। তুমি দুলাভাই কিওর লাগি? দূর পাগল কুনানো, রাস্তা তোরে নাই। পাগলর বংশধর। ইয়া ডাকাতি। তোর মারছুন নি? মারলে কিতা করবে আমার বউ? মারলে তোমারও মারমু আমি। দুলাভাই হিসাবে মারা যায়, ডঙ্গে ডঙ্গে আর কি। সুমি গো, মুখখান তা বন্ধ কর, আইও খানি খাই। আবার কয় খানি খাইও। খাইতা কিতা বে, খানি থাকলে না তাইন খাইতা। আরবার রানলে আরেক দফা তাইন খাইবা। এখন তো আর খানি উনি নাই। হেজার বলা, তোর বইনে সারা হেজার দিয়া আইছে, একবারে ফুসি আইছে। আমি কিতা ডেক গিয়া ওখানে লইতাম নিবে এখন? তুই আমারে নেওয়াত আইছত? ইয়া আল্লাহ গো, শুনা, এগে ঢং করের, হকলতাও রইছে। তুমি দামান কুটুম, তোমার লাগি তো রান্দা বাড়া অইছে। আও, হকলতা ঠান্ডা অই যার, আও খাইবা গিয়া। ও, ঢং করে নি? ওই, ওই। দুলাভাই ঢং করতে পারে তো। ওই, আও। আচ্ছা, বুঝছি, তুই কান্তা তুই বুঝে কইতে। শিখে, এমন বাটে শিখে, শিখে মাত্রে কোনটা ঢং, কোনটা রং, কোনো আমরাও তো বুঝি না। বুঝবায় কিলা? তোমার মাথাত মগজ আছে নি? মগজ থাকলে না তুমি বুঝতায়। আমার কিতা বুঝাইতে চাইলো? মানে তুমি পাগল। ইয়াল্লা। না, না, মগজ যদি মাইনষর না থাকে, মগজহীন মানুষ যদি নিয়ে পুষ্করিণীত মাছ আছে, মারাও না কেনে? কেনে, তুমি নিতায় গি নি? তুমি নিতায় গি নি? তোমার লাগি আমরা গাই মারছে, লাই কইরাম। অত দরকার নাই। ইয়াল্লা গো, সুমি মুখ তাই কিন্তু আমার ঘুরি ফিরি পাগল কইছে কিন্তু। না, পাগল কইছে না, খালি কইছে মাথাত মগজ নাই। তো কিন্তু কইলো না, অখন কিতা কথা? ইয়াল্লা গো, দুলাভাই, অত যুক্তি তর্ক দেখাইলে, ওই জন্য আমি কিমান খাইছি না, তোমার লাগি রাখছি, মায়া করি দুলাভাই আমার সপ্তাহ পর ফালা দিতে আর যাইতো না, পাগল হোক, ছাগল হোক। এরে বিলাই না খাইলে আর। সারা বিলাই খাইলিবো। হাসাও বিলাই। পাগল হোক, ছাগল হোক কইলো। ওই, ও দুলাভাই তো ফালাইতাম পারতাম না, ফালাই দিমু তো, ফালাইতাম পারবো না। বিলাইয়ে কিতা? মুখ দিলাইলে তো শেষ, আর খাইতে পারবো তো না। বিলাই হেমান জিনিস, হে মনে করবো নি, দুলাভাই লাগে রাখা অইছে, আমি মুখ দিতাম না। আমি কিতা বিলাই জুতো খাইতাম নি? দূর, ঠেলাই মাতিস না। আমরার বাড়িত বিলাই নাই। ঢং করছে নি? ওই, ওই, ঢং করছে। তো না, সুকরি ফুরির কথা যাইতাম না। ও না, আওয়া পর্যন্ত। বুঝছি আমি। এ বাপ দররায় রে বউ, বুঝছো নি? যাও, তোমরা খাও, যাও। পাগলামি হকলখানো দেখাইও না। কিতা শুরু করলা? আইও, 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 রাখো। চুকরি গুরু, চুকরি। কিতা কইরায়? তোরে নাই। এগুরে বিয়াইত তাই কোনো নিয়ত করছো তোমরা? কোনো নিয়ত তো করছি না। নিয়ত করলে তো লাভ অইতো নায়। ঠিক তো নায় তো। এরে, ও টুট, ও টুট যদি বদলাইয়া দিতে পারো, তাইলে ঠিক বা, নাইলে ঠিক তো নায়। ওই সামনে দরজা বাদি হামাইবো না নি, যে ঘরো যাইবো, আর পিছর দরজা বাদি, পিছর দরজা বাদি বারইয়া না নি, আবার ও ঘরো আইয়া ও সামনে দরজা দেবে, সারা জীবনের লাগি আমার বইন কোন বাইদে হামাইবো আর কোন বাইদে বারইবো, আমার বইনর ঠুট ফাল্টানি লাগবো কিনা না, ইখান তাই বুঝবো না, আমার আব্বায় বুঝবা নি। তাইলে তোমার মাথা কামাই খবরদার, আমার মামু ঘরর বইন, আমার দায় দায়িত্ব আছে। যখন বিয়া অই যিবো, ওখান অনো ইয়া থাকবো, যখন বাতিল মারলে সারা জীবন থাকবো, কিন্তু দ্বিতীয় বিয়া আর অইতো নায়, বুঝছো? এখন ভাত খাইবায় নি, খাই আমার উদ্ধার খালি তাই চামড়া বালা, অন্তর বালা না তো, মুখ বাস কুনানো। এই, হুনলে আবার আইবো নে, এখন আমার কথা হুনো। আমি বুঝছি, না, কুনু কথা হুনা হুনি নাই, বেগ ল। বেগ ল, বাড়িত। তুমি না কইলা, ইখান বাপর বাড়ি আইলে 3-4 দিন থাকমু। না, না, 3-4 দিন না, এই যয়দিনও থাকমু, ইতা বেজাল তেজাল অইবো। ইতা পাগলর লগে বালা মানষর কুনু সময় আমি যাইতাম না। না গেলে তো সারা জীবন থাকবে। ওই সারা জীবন থাকতে থাক, আমার কুনু সমস্যা নাই। আমার দুইটা শার্ট আছে, কুনটা খালি দিলা, বাকরি দিলা বেগ থাকি। যা, কিতা করতে কর। কুনটা? হ্যাঁ না, একটা জায়গা চাপ। এই, আমার কইয়া যাতে, কিতা করবে? বাতর লাগি না, আরবার কইলো হারামজাদি। তাই তো বউ হিসাবে কইতো আছে। না রে, ইনো তাহলে আনা খাইয়া মরা লাগবো। টাকা দিত না। এই, বুঝছি, বেগ ল। আর অইছে না। কিতা? হর পাগল নি, হর মাতাইস না। বেশি ঠান্ডা, বেশি ঠান্ডা, আত ধোয়া যার না। কিতা? আইসর লাখান। বেশি ঠান্ডা? এ বাবা, মিজাজটা অখন গরম অর নি? আমি কাপড় ধইবার লাগি পানি অগুন থইছি, গরম পানি। ইগুন তুমি ইনো আনছো কিতা লাগিয়া? গরম পানি নি? তে কিতা? এর লাগি আত ধোয়া যায় না, সেত করি উঠি। ওই, আমি কাপড় ভিজাইতাম। ওই, পাগল নি? ইগুন আমি আমার মাথাত দিতাম, একটা সমস্যা আছে, আমার শরীলো একটা বেমার আইছে। শরীলো একটা বেমার আইছে, আমি অগুন মাথাত দিতাম। হর। এরে হুনো, গরম পানি মাথাত দেইন না, আমি তুমারে ঠান্ডা পানি আনিয়া দিমু নে, তুমি মাথাত দিবায় নে। না, অগুন ঠান্ডা। ইগুন ঠান্ডা নায়। তুমার মাথা আরো নষ্ট অই যিবো গিয়া, বুঝছো নি? এমনে তো কুনুটা নাই স্ক্রু, সবটি ঢিল অই গেছে গিয়া। আর ইগুন যদি দেও না নি, তে যেগুন আছিল সুজা, অগুন ঢিল অই যিবো গিয়া। কুনানো স্ক্রু? একটা স্ক্রু তো পাইলাম না। যা গো পাগল নি গো, পাগলর গুষ্টিত বিয়া কইরা নানি বড় একটা বিপদর মাঝে আছি। তোরে লইয়া কিলা যে আমি সংসার কররাম নানি, একমাত্র আমি কইতাম পাররাম। আল্লায় আমারে বড় জ্বালার মাঝে ফালাইছইন, বুঝছো নি? বড় বিপদর মাঝে ফালাইছইন। পাগলর গুষ্টিত বিয়া বইয়া আমিও নিজে পাগল অই গেছি গি অখন। আচ্ছা, আমারে একটা কথা কও চাইন, তুমার মাথাত কিতা সমস্যা যে তুমি গরম পানি ঢাললায় মাথার মাঝে? সমস্যা বে, কত জাতর সমস্যা রে গো, তোরে কতটার নাম আমি কইমু, বুঝছো তুই? পয়লা সমস্যা অইলো গি রাইত যেনে ঘুমাই না নি। ঘুমানি বাদে চউখে দেখি না। ইয়া আল্লাহ মালিক, তুমি যদি ঘুমাই যাও তো চউখে দেখবায় কিলাখান? ঘুমাই গেলে কেউ কিতা চউখে দেখে নি? ও ভাই, আমারটাই দেও, গরম পানি এই! আমারটাই দেও। পাগল, পাগল নি কুনান, একটা বক্সিং দিমু না নে, উড়াইয়া ফালাইমু কইছি। উড়াইয়া ফালাইছে। ইগু মাথা ধোয়া লাগবো, দিলে চউখে দেখমু রাইত ঘুমানি বাদে। ইয়া আল্লাহ, তুমার যেও দিনো চউখে দেখরা না নি, দিনো আর দেখতায় নায়। কে কইছে? যখন পানি দেও, ইগুন গরম পানি, মাথা নষ্ট অই যিবো গি। তোর সাল্লায় আমি চলমু নি? চুল সব পড়ি যিবো। জি না, তোর সাল্লায় আমি চলতাম না। আমি আমার বুদ্ধিয়ে চলমু, বুঝছো তুই? আমি আমার বুদ্ধিয়ে চলি, আমি কেউর বুদ্ধিয়ে চলি না। আমি তুমারে বালা বুদ্ধি দিরাম, আমার বুদ্ধি খান কামো লাগাও। তোর বুদ্ধি কিতা লইতাম? তুই অইলে পাগল, পাগলনির বুদ্ধি কিতা লইতাম গো? আমি একটা জিনিস চিন্তা করি পাই না। ভাত খাওয়ার সময় ভাতর লগে আত মুখর ভিতরে যায় কেনে? অখানতা তুই কইতে পারবে নি কিতা ঘটনা? ও হুনো চাইন মা, আত যদি মুখো না যায়, তে ভাত ইগুন পেটো যাইবো কিলা? পেটর ভিতরে ভাত তোর বাপে দিবো। হ্যাঁ? তোর বাপে আইনা দিবো আমার পেটর ভিতরে ভাত। আমার বাপে তুমার পেটর ভিতরে ভাত দিবার লাগি অত সরকারি বইতাছইন না, অবায় দেও পানি আমি ইগুন নেই। অবায় দেও। ওয়ারি যাবা। মাথা পাই, মাথা। দাদু ভাই, একটা বাড়ি দিমু না নি দিয়া না, কানাই ছুটাইলিমু, কানাই ছুটাইলিমু কইছি। বক্সিং বল। কিতা বেটা? এটা উদয় গেছে রে। তুই নু গেলে তোর হউর বাড়ি? আচ্ছা। আইছত নি? হয়। বালা কত বুদ্ধিমান। এনো গেলে দাম নাই, এখানে গিয়া কিতা করতাম? দাম দিছে না নি? না, তোর হউর মাছ ফালাইতে নি? ওই, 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 ওই বনি মাছ। কই মাছ? কই মাছ ফালাই দিন? হাতার চিনো না রে বা, ডুবিয়া মরবায় হরো। পাগলামি সকলতা করিও না। ওই। ইখানো ফুসকনি কো দিলে না, ইয়া, ধরে। আমি না বেটা, তোর মায়, তোর মায়। খালি বেটা অকল কামরে বাবা বাধা দে। কোন কামো? কোন গাছো উঠছি বাপ, মদিনা যাইবার একটা প্ল্যান করতাম। বাধা দে তোর মায়। বিছা করছো, বিছা করিয়া উঠছইন গাছো? ওসায়। গেলাম গিয়া ডাইরেক্ট। ওসায় যাওয়া যায় নি? অখন ইনোর মাঝে নানি, বাপর একটা সমস্যা শরীলো, বুঝছো? অউ গরম পানি বাপে নানি মাথাত দিতাম। তোর মায় আইয়া বাধা দে। অউ কইলাম যে ফুক কইরো, অনো কই টুকরি ফালাই দিবায়। আর তেলাপিয়া। ইখানো ফাঙ্গাস ফালাই দিবায়, ফাঙ্গাস। তেলাপিয়া অইতো নায় ইখানো? না, অইতো নায়। ফাঙ্গাস ফালাই দিবায়। ওর হাতা চিনো নি? তো ফুসকুনি থাকি উঠো। ফাঙ্গাস মাছ অইবো ইখানোর মাঝে, নায় নি? এ বেটা, তে তুই আইলে কেনে তোর ইখান থনে? তে আইতাম না তে কিতা করতাম আব্বা? আপনার ফুয়া গিয়া আমার বাপর বাড়িত আমারে একটা মিনিটর লাগি শান্তি দিছইন নি। খালি অশান্তির মাঝে রাখছইন। উল্টা মাতছ। একটা মানষে দামান হিসাবে আমারে কদর করলো নি, দাম দিলো নি আব্বা, উপাস আইছি। হ্যাঁ? উপাস। তুই উপাস আইলে কেনে? উপাস তুই আইলে কেনে? খাওয়াইয়ার না, না? আম্মা, আমি কতবার কইছি, আমার বইন সুমি, তাই একটু দুলাভাইর লগে তাই ঢং করতো না। তাই একটু ঢং করিয়া তার মাছ ভর্তা দিলে পাগল, পাগলর গোষ্ঠী বলে আমি। ইতা পাগলর গোষ্ঠী। হ্যাঁ? ইতার বাড়ি নানি আঁশ মুরুগ লাগাইয়া রে পাগল। দেখছত নি? সাক্ষী পাইছত নি? আমি ইতার বাড়ি যাই না, কেনে জানোস নি? আমি ইতার বাড়ি যাই না, ওটার পাগলামির কারণে তোর মায় আমারে আইজ পর্যন্ত নিতে পারছে না। আমার হউর বাড়ি তুমি পাগল অইলে। আব্বা, আব্বা, পড়ে যাইবো। এই আমি, আমার হউর বাড়ি তুমি পাগল অইতে না। হউর বাড়ি তোমার না আমার। আমরা দিয়োগুরও হউর বাড়ি বে। তোরও হউর বাড়ি, আমারও হউর বাড়ি। তোর মায় আইজ পর্যন্ত আমারে নিতে পারছে না। বুঝ আল্লাহ, পাগল কে। নিতে পারছে না। খবরদার কইলাম। পাগলর গোষ্ঠী। আমরা দুই ভাইর হউর বাড়ি। ইখান ঠিক আছে, ইখান ঠিক আছে। কিতা কইলে তুই, কিতা কইলে? না বা, আমরা বাপ পুতর। বাপ পুতর হউর বাড়ি। অইলে অয় নি? হিসাব মিল। ওই, হিসাব মিল। ইয়া আল্লাহ গো ফুফু, তুমারে যেন কিতা কইতাম বুঝছো নি? সব দোষ অইলো গিয়া তুমার। কিলা যে ই পাগলর গোষ্ঠীত বিয়া বইছলায়, আর কিলা যে ই পাগল, আব্বা! ইতা তো চাইন গো। ইতা কিতা কররা আব্বা? আব্বা, এগু তাড়াইও না। মাই গো, ইতার মাত মাতিয়া লাভ নাই, এরার লগে থাকি থাকি আমরাও পাগল অই যাইমু। আগে মাই গড়া, তোরে কত কইছিলাম ইগুরে লইয়া তোর মার মাত মাতিস না, এরা অইলো পাগলর গোষ্ঠী। পাগলর গোষ্ঠী। তারা বংশধর অইলো পাগল। ওই, ওই। বুঝছত? আব্বা, বাপ মদিনা যাইতাম। আব্বা, ফাঁস লাগছে নি? ওই, সুন্দর করি লাগো, আব্বা, সুন্দর। ও আম্মা, মদিনা। আম্মা। মদিনা যাইতাম। ওই আব্বা ফাঁস লাগাই দিলা। পাগলর গোষ্ঠী, পাগলর গোষ্ঠী। আব্বা, ফাঁস লাগো, আব্বা, ফাঁস লাগো। ইয়া, ডাকাতি। আব্বা, মদিনা। আব্বা, আব্বা, ফাঁস। আব্বা, ফাঁস লাগো, ফাঁস লাগো। আব্বা, আব্বা, আব্বা। এই, ওলা জিভরা বাকরি ওলা। মদিনা যাইতাম বে পাগলর ফুড়ি। ইয়াল্লা, কুকুর। এ পাগলর ফুড়ি, মদিনা যাইতাম, মদিনা। আব্বা, ইলা মদিনা যাইতা না, গাতো যাইবা কি, গাতো? এরকম আমার কথা হুনো, এরা মরতো তো না, এটা বাবলর গড়াও। ইয়াল্লা, আব্বা, আম্মা যদি কিচ্ছু একটা অই যায়। কিতা কয় মরতো? আব্বা, তুমি মরিয়া দেখো, নাইলে আমারে দশ সুযোগ দাও। দেখ, ওই, পেস্টটা দিয়ে আনছেন, বাপরে। তো তুমি পেস্ট দাও, আমার পুলিশে ধরবো বাবা, ইলা নাই। ও মাই যে আসো, পেস্ট মারি দিরা, বাপরে, পেস্ট দুনিয়া যাইবা কি? আব্বা, আব্বা, এটা কিতা কররা, আব্বা? ইয়া আল্লাহ রে, পাগলর গোষ্ঠী অকল রে। আমি ফাঁস লাগলাম, তোরারে কে কইছে? তাই কইছে। আমি ফাঁস লাগলাম না তো। কিতা করা? আমি নানি ছাতকি ট্রেনো খাড়ইছি, বাসো, দুতলা বাসো। ও। ওলা দইরা খাড়ই নানি। ও। বাসে যাইরা মদিনা। টিটিট। ওই, আব্বা দৌড়িও। বামে যা। উঠে নি। Medina, Medina. আসান করে আসান। ডাইনে, ডাইনে। দেখা চালাইও, দেখা চালাই। এই, ওরম দো। ওরম দো। টিটিট দো, টিটিট। ইয়া, ডাকাতি, আমারে যাইবা দাও তে। আমার গোষ্ঠী। Medina, Medina, Medina. ডাইনে, ডাইনে, বাউয়ে। এই প্লাস্টিক, সিএনজি, চাপা, চাপা, প্লাস্টিক। সিলাইও না রে বা। এই, টিটি, টিটি, পাপা, পাপা। প্যাসেঞ্জার, প্যাসেঞ্জার থাকো। হারামজাদা, কিতা প্যাসেঞ্জার? তুমি ওভারলোড, ওভারলোড লোক নে। বাসো জাগা নাই, আমারে খাড়া করিয়া নিরায়। যা, স্টারিং, স্টারিং। ট্রাফিকর গেছে। জাহান্নামে গিয়া পড়িয়া মরো। এসকিলে লইবা, এসকিলে না, মর, মর, মর। স্টারিং ধর, দূর, মর। ইয়া, পাপা, টিটি, যে অফুত গাড়ি যার গিবে, বেলাইনে যার গিবে, মদিনা বায় যার। ইয়া, বাঁচাও। 999-ও ফোন দো রে, গাড়ি বেলাইনে যার গি, 999-ও ফোন দো গাড়ি। গাড়ি মদিনা বায় যার না, বেলাইনে যার গি রে। এ, তেরা মিয়া কইবে। এসব পড়তে রে। পুয়ায় ধরছি। তুই ধরছিস, বাবায় ধরছি, বাবায় ধরছি। তুই ধরছিস আমার এবলা গাড়ি রে সবাই যাও, বাস রে সবাই যাও। তুই আমার এ, বাপ্পা, বারোই যাও ঘর থাকি, বারোই যাও। বারোই, বাড়ি থাকি বারোই যাও, গিরে, আমি অখন ফাঁস লাগি মরি দিমু। ইয়াল্লা, ইয়া। আমি অখন গলা কাটি দিমু, কই দিলাম। ইয়া। যাও গি। আম্মা, বারো, বারো। দাঁড়াইয়া দে, দাঁড়াইয়া দে। আমি দাঁড়াইয়া দে, ও, যা। বুতা তো। ইয়াল্লা, এবার কিতা দাঁড়াইয়া দিতে? তোর মা যে পাগলর গোষ্ঠী কেন খবর পাইছো? না। কিতা পাগলর ওই যে গোষ্ঠী? গলাত দা লাগাইয়া এখন ফাঁস লাগিয়া মরি দিবা। বুঝছো, দেবলা বুঝ কিতা তোর তোমরা উল্টা পাল্টা। বাপ আর ফুয়ায় মিলিয়া আমারে পাগল বানাইলিছো, আমি অখন গলার মধ্যে দা লাগাইয়া মরি যিমু কইয়া দিলাম। তোর মারে দাফন করতে কয় কেজি কাফন লাগবো? হ্যাঁ? বাবা, ইতা কাফন নায়, ইতা তো ওলা পারে না রে বাবা। মা ছাড়া থাকতাম পারতাম না। আর জানে, আর জানেন না রে। ও অখন মারি দিমু, নাইলে ইয়ে পাগল, ইয়ে পাগল। তুই মরলে তোরে কুনানো কইবর দিতাম? কুনানো কইবর দিতাম? মাথা মুথা কিন্তু ঠিক না, আজকে সব তোর সাথে কথা। ইয়াল্লা, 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 ইয়াল্লা। আমি না তো, আমি আইয়ো, বারা গিয়া খেলাই, বারা গিয়া খেলাই। বারা গিয়া খেলাই। আম্মা খেলতে নি। গাড়ি মারিয়া এসে তোমার দুই টুকরা করে ফালাই দিমু, হারামজাদা অকল কুনানো। আসলে তো আমি কিতা উল্টা পাল্টা মাতরাম, এরার লগে থাকি থাকি তো আমি নিজেও পাগল অই গেছি গিয়া। ই আল্লাহ, আমার মাথা উতা ঠিক নাই রে, আমার মাথাত পানি তো হইয়া। আমি কিতার লাগি পাগলর গোষ্ঠীত বিয়া বইছলাম, আর অখন আমি নিজেও পাগল অই গেলাম গিয়া। ও বৌমা, আমার মাথা কাম করে না বেটি, আমার মাথাত পানি দাও। আল্লাহ, আরে বাবা, কেনে নইয়া বিয়া বইলাম রে আল্লাহ। আব্বা, অখন পাউলি দেখাই দেয়, নি? বাবা, বাবা। ইখান আমার দাদার খালি সড়ক, রাস্তা। তোর লাক্কো দাদার, তোর ফইর দাদার রাস্তা ইখান। সব সময় রাস্তাত বুক ফুলাইয়া আটবে, এখন লাগি গেছিল। বেটিয়ে দৌড়াইয়া দিছে আর আমরা আইছি, বেটি দৌড় খাইয়া। মাইজে দৌড়াই দিছইন না নি? আমরা মান সম্মান ইজ্জত আছে নি? আছে। এখনো মান সম্মান ইজ্জত আমরার আছে। বেটিন্তর লগে তাফালিং মারা যাইও না। বুঝছো নি? বেটিন্তর লগে তো তাফালিং মারা যাও, নারী নির্যাতন কেস দিলাইব। দিয়া জেলো হারাইয়া দিব। তা আমি তো আমার বউর লগে মারি। মামুঘরর বইনরে বিয়া করছি যে। না, না। ভুলেও এমন কাম করা যাইবায় না। বুঝছো নি? বউর লগে তাফালিং কেটারি দেখানি যাইও না। গেলেও কিন্তু সমস্যা। বুঝাইতা পারছি? কিতা আমি সমস্যা দেখছো নি? মামলা কেস দিলাইব, কেস দিয়া তোমারে জেলো হারাই দিব। পুলিশে? পুলিশে নিব। না, না, পুলিশে আইলে কইমু তো আমার বাপ দুনিয়াত থাকা অবস্থা, আমারে আপনে হারাই না জানো। আপনে আমার বাপরে হারাউক্কা। লকআপো। তা আমি কিতা কইতাম, আমার বাপরে হারাউক্কা কইতাম, আমার বাপ আছে। না, তুমি তো তোমার বাপ তো মরি গেছইন। দূর! পাগলর দুই হাজার এল ফাগ। দিমু তাবা। আমিও কিন্তু দিমু একটা তাবড়া। তাস করি। মাইর করিস না। মাইর করিস না। আমরা বন্ধুত্ব করি না নি আব্বা, ওই, তুমি আমি। মাইর করিস না, আমরা দিয়োগু একলগে চলি না নি। অখন হুন, তোর মারে দেখছস আমি কিলা দৌড়র উপরে রাখি। তোর মারে আমি রে ভাই দৌড়র উপরে রাখতাম না। বুঝছত? ও আব্বা, আমার মাথা কিতা হাছাউ আলু অই গেছে নি? না, না, কে কইছে? চুল উল সবটা ঠিকঠাক আছে। চুল আত দিও না ভাই, স্টাইল নষ্ট অই যিবো। চুলর মাঝে স্টাইল মারছত, না নি? ওই মাইজে যে আমারে দৌড়াই দিলা বা, অখন ঘরো যাইতে হবে নি? দূর, ঘর তো আমরার বে, ঘর আমরা দিয়োগু। তুমি আইজকে মাইজে গেঞ্জাত ঘুমাইবে না একটু? ওই, ওই, ঘর তো আমরা দিয়োগু। ঘুমাই দিবে, মারবো তোমারে। না, মারতো নায় বে। মারতো না, খালি তোর মায়েও কুদায় কাদায় মারে না খান। সপ্তাহ হয়তো জামাই নাই, জামাই কেউ মারে নি, মারতো না। এই, এই। ওগো কার ফুয়া রে? ভাই, এই, ভাই। ও ভাই, ওগো কার ফুয়া? এগু মোহাম্মদ ফাতলা গাজীর ফুয়া। আমার বাবার নাম গাজী, তুমি ফাতলা গাজী কও। এই, আব্বা, কে গাজীর ফুয়া? আব্বা, আরে, এই। আমি একজন মুরব্বি, আমি একজন মুরব্বি, তুই আমারে একটা সালাম দিয়া যাইতে না, আমার ফুয়া বালা আফে তা তুই মাতাইলেও না। আচ্ছা, তুমি মুরব্বি, তোমার আটুর উপরে লুঙ্গি কেনে, মুরব্বি যেবলা? এই পাগলর গুষ্টি। আমার এই বাপর ভুল ধরলো, কত বড় শাইতা। এই। আমার বাপে তোর ভুল ধরছইন যে তুই যেন সালাম উলাম দিয়া গেলে না, আমারে তান ফুয়া যে আমি সম্মানী মানুষ, আমারে মাতাইয়া গেলে না, আমার বাপে তোর ভুল ধরছইন। তুই এই কস আমার বাপরে তাইন কিতা লাগি লুঙ্গি ইলা ফিনলা। সম্মান দিলে না। আপনারার সমস্যা কিতা? আপনে মারইন ন, আপনে মারইন ন। আব্বা, দিও ভাই, দিও আব্বা, বাপ পুতি ইকানো মারা নিষেধ তার, ইকানো মারা নিষেধ। অনো মারা কইছে, নিষেধ নাই, যা। ই কোন হালত লাগাইলে এবার? তুই নিষেধ সালাম দিলে না, অখানো জবাব দে। জবাব দে, জবাব দে। জবাব দে, তুই সালাম দিলে না খানি। বাবা, তোমার একদম বাপ পুতর লগে মাতা নিষেধ। কার ফুয়ায় নিষেধ দিছে? এ? কার ফুয়ায় নিষেধ দিছে রে? ই পঞ্চাইতর কুনুগুরে মানি নিবে? পঞ্চাইতর সবটি পাগল। আব্বা, পঞ্চাইতর সব পাগল ইখান কইও না কিন্তু। ইখান মানতাম না কিন্তু। একবার ছাড় দিলাইছি। পঞ্চাইতর লগর আমিও কিন্তু একজন। ও বাবা, অকলতাত ভুল ধরাত যাইও না। অখন কেগিয়ে নিষেধ দিল, ফুয়ার অখান খবর লও। আমার বা না করছইন, তুমরা বাপ পুত পাগল অকলর লগে আমি মাততাম না। কিতা কইছে তার বাপে? না করছইন। আমরারে কইছে না নি? আমরা বাপ পুত পাগল, যারা মাথার মগজ নাই, এরা বাপ ভাই গুছি মারি না, পুলিশ, এরে, এরে, আব্বা। যা হলো। চোরর বাইচ্চা। আব্বা, এরে, ইটা ওজন আলা খাড়ি দিও না, পারে না। আব্বা, লঙ্গি বেশি উপরে উঠি গেছে, অজু যাইব কি তোমার? বুঝলাম? অজু যাইব কি, অয়। ও, আত্তা কি তো, আত্তা কি তো? না, ইখান তো যাইতো না। ইখান দরকারি, দরকারি বাড়িত নু ইখান। কি জাতর সাহস করছে? তুমি আমারে বুঝাইলে বা মারামারি করলে। কি জাতর সাহস করছে? অখানে মদিনা যাওয়া যাইব নি? কার ওর লাখান লাগে, কার? চালাই চালাইয়া। Pay pay, P P, পা পা। ইয়াল্লা, আব্বা, গাড়ি হুমকা করো। নিজর ফুয়ারে মারিল দেয়, গাড়ি। ঘুরাই, ঘুরাই, ঘুরাই। আয়, মদিনা, মদিনা যাও, যাও। মদিনা। কিতা বেটি? তুমি না কান্দো কিতা লাগি বইয়া? কিতা অইছে তোমার? আম্মা, তুমি তো গো আমার ফুফু আছলা। তুমি আমার ফুফু অইয়া তুমি আমার জীবনটা কিলা নষ্ট করলায়? নিজের জীবনটা তো নষ্ট করছো, করছো। আমারে ই বাড়িত বউ বানাইয়া আনাইয়া অখন আমার জীবনটাও নষ্ট করছো। কেনে বেটি, অখন তুমরা আমারে দুষো কিতার লাগিয়া? আমি যে সারাটা জীবন কিলা কাটাইলাম দুঃখ কষ্ট করিয়া, তুমরা দেখছো না নি? তুমরা কিতা দেখিও কিয়া তুমার বাপে বিয়া দিছইন না নি? হি সময় যুদি আমি না করতাম যে, "ও ভাই, আমার ভাইজিরে দিও না আমার ফুয়ার লগে", কিতা কইলা এনে? মনে কয় ফুফুয়ে দেখতা পাররা না, হিংসা কররা। ও কথা কইলা এনে, ফুফুরে বানাইলা এনে দুষী। অখন হয় দেখলাম ঘুরি ফিরি না দুষ করিয়া ও ফুফুরে বানাইছো দুষী তুমরা। ও আম্মা, তুমি কিলা গো কওছাইন, ই পাগলর গুষ্টির মাঝে বিয়া বইয়া অতটা জীবন তুমি কিলা কাটাইলায় কওছাইন? আমি তো আর পাররাম না রে গো। আমার তো আর ধৈর্য নাই, আমি আর পাররাম না। আমি কিলা সংসার করতাম, তুমি আমারে কইয়া দেও। অখন আমি কিতা কইতাম গো মাই কওছাইন? আমার জীবনও অইছে কি তামা তামা। আমার যুদি কুনুখানো যাওয়ার জাগা থাকতো, তে আমিও সংসার ফালাইয়া গিয়া বই থাকলাম অনে। কিতা কও, তুমার যাওয়ার জাগা নাই? তুমার বাপর বাড়ি আছো, তুমার ভাই এখনো জীবিত আছইন, তুমি তারার কান্দাত যাইবায়। মাই গো, ও ভাইর উপরে বুঝা অইতাম না করিয়া পাগলর সংসার কররাম। অখন আমি কিতা করতাম আম্মা? তুমি আর কিতা করতায়? তুমি আমার ভাইজিও, আবার আমার ফুয়ার বউও। আমি ইতা মাতো মাততাম পারতাম না। ইলা সংসার অইবো নি কওছাইন? ইলা আমার জিন্দেগি যাইতো নি? তাইন একটুকু আমার কথা বুঝইন না, আমি বুঝাইলেও বুঝ মানইন না। আমি কিতা করতাম? তুমারে কইলাম, তুমিও পারতায় না। তে কার কান্দাত যাইতাম আমি, আমারে কইয়া দেও। মাই গো, কিতা করবায় গো মাই? যেহেতু আইছো ই সংসারো, কষ্ট মষ্ট করি করি যাও। তারা তো পাগলর বংশ গো মাই। তার দাদাও ওলা আছলা, তার বাপও ওলা। হেও অই গেছে গি ওলা গো মাই। কান্দিও না, কিতা করবা, সবর করি যাও। লাকড়ি, তুমি পারতায় না। কিতা বেটি? ও সুমি। কিতা বা? ইয়া আল্লাহ মালিক, তুই লাকড়ি ফাড়াত লাগছত নি? মাইরে গো, আরো ফাও আছে, লাগাইবে, লাগাই আমার লাগি আর তিনটা বাড়াইবে, বুঝছো? লাকড়ি ফাড়তাম না, কিতা করতাম বা? খাইতায় না নি, রান্দা লাগতো না নি, রান্দার লাকড়ি খুড়ি কুন্তা নাই, ইতা দি। আমি দিমু নে এরকম আই ফাড়িয়া। ও, তুমি দিলাইবা, কালকে লাকড়ি ফাড়াত গিয়া তুমার রোগে মারি দিল টান। আচ্ছা। লাকড়ি খুড়ি কুন্তা ফাড়লাই না, আমি রানতাম পারলাম না, অখন আমি নিজে কাটিয়ার আর ফাড়াত। আচ্ছা, এরকম ইতা বাদ দে, যেগুন আছে ওগুন তো কষ্ট মষ্ট করি রান্দিলা। আমি লাকড়ি ফাড়ার লাগি মানুষ এগু মাতি আইছি, কালকে আইয়া ফাড়িয়া দিব। কই মাতি আইছো বা তুমি? ইয়া আল্লাহ গো মাই, কাসিমরে কইছি লাকড়ি কিছু আনিয়া ফাড়িয়া দিত। কাসিম কালকে আইবো, আইয়া লাকড়ি ফাড়িয়া দিয়া। আচ্ছা, তে যাও, তে তো ভালা অইছে, বাক্কা লাকড়ি জমি গেছে, হে আইয়া কাটিয়া দিলে তো আগুয়াই যাইবো। তে তুই একটা কাম কর, আত মুখ ধুইয়া নানি, শায়লার বাড়িত যা একবার। শায়লার বাড়িত আমি কেনে যাইতাম বা? ও আল্লাহ। কুন দরকারে? শায়লার জামাইও আইয়া গেছে, দেখছত নানি? অখন যদি বেটা ইনতে গিয়া রাগসুগ করিয়া গেছে, অখন যদি বাড়িত আনিয়া ঠিকঠাক বুঝাইয়া না দে, তে বেজার লাগবো। শায়লার লগে দরবার করবো। ই পাগলর বাড়িত রে বাবা, আমি যাওয়াত না। তুমি তুমার ফুরির বাড়িত যাও। দামানরে গিয়া দেখাও, পাগল দামানরে গিয়া তুমি দেখাও, আমি ই পাগলর বাড়িত যাওয়াত নায় রে সোনা। মাই গো মাই, মাই গো মাই, মাথা উতা নষ্ট করলা। এক টেবিলর লাগি আমরা বাড়িত আইছি, দেখছো নি কিতা করছো? আস্তা বাড়িত আইন মাথা তুলি। এর লাগিও কইরাম গো মাই, তুই একবার তা যা, গিয়া তার বেটারে কো আইতো অনো, শায়লা আইতো, শায়লার জামাই আইতো। আব্বা, তুমি আরো বেড়া লাগাইরায় নি? তুমি জানো না নি তুমার দামান কিলা? এখন তুমি যেন আমারে ফাটাইরায়, আমি গেলে তাইন কিতা কইবা? হে, ফুরি মানুষ অইয়া তুই কিতার লাগি আইলে? আমার হউর আইলা না কিতার লাগি? ফুরিন রাস্তাত বারইন নি? কত জাতর মাত মাতবা। আমি রে বাবা ইতা মাতর সম্মুখীন অইতাম পারতাম নায় রে সোনা। তুমার পাগল দামানরে তুমি গিয়া সামলাও, যাও। কিতা করমু গো মাই? ফুরি যেহেতু বিয়া দিলাইছি, এবলা দামান পাগল অউক আর ছাগল অউক, মানে, এত চলতাম অইবো। কিতা মানিয়া নিতায় গিয়া? কিতা মানাইয়া নিয়া চলতায়? হুনো, সব দোষ অইলো তো তুমার আর দাদার। দাদায় আমার ফুফুর জীবন নষ্ট করছইন, আর তুমি আমার বইনর জীবন নষ্ট করছো। ও মাই। তুমি যুদি ইনো বিয়া না দিতে, আমার বইনগুতা আরো কত বালা জাগাত তাইরে বিয়া দেওয়া গেলো না, সুখে শান্তিতে তাই সংসার করতে পারলো না। বুঝছি রে গো মাই। এমন এক পাগলর গেছে বিয়া দিছো, না পারে বালা করি চাইরটা খাইতো, না পারে বালা করি ঘুমাইতো। শেষ। বুঝছি। আমি কিতা জানতাম নি? তার বাপ যেলা হে অলা অইযিবো। অখন তার বাপ থাকি হে অইগেছে ডবল। বাপ থাকি তিন ডবল, খালি ডাবল কইলে অইতো না। মাই গো মাই, মাই গো মাই, আমি পাগল দেখছি। ঘরো একটা পাগল থাকে। ইতার আস্তা বংশ পাগল বা, কারে সামলাইতায় তুমি গিয়া? ইয়াল্লা রে। মাইনষে এক নামে ডাকে তারার পাগল বাড়ি, পাগল বাড়ি। বুঝছি তো, অখন দোষাদোষির দরকার নাই। তুই যা গিয়া দামান বেটারে লইয়া আয়। নাইলে আমার ফুরিনও শান্তিতে থাকতে পারতো নায়। মাই গো মাই, ও বিপদো পড়লে খালি আমার কথা মনো অয় না নি? যেবলা ফুরির অশান্তি শুরু অইবো, আমারে ফাটাই দিবা। তুমি যাও না কেনে বা, তুমার তো কুটুম দুইজন ইনো। ফুফুর, তুমার বইনর বাড়ি, এর বাদে তুমার দামান্দর বাড়ি, তুমি যাও না কেনে? বুঝছি রে গো মাই, তুই তো আমার ফুয়া, তুই আমার ফুয়াও আমার ফুরিও। তুই ফুয়ার কামও করস, ফুরির কামও করস। অইছে, আর ফাম দিও না, যাইয়া। বিপদো পড়লে আমার কথা মনো অয়। আচ্ছা রে গো মাই, বুঝে বাজে লইয়া আইস। তোর বইন কেন কিতা লাগি আইছে? কোন কারণে আইছে? তোর বইন কোন কারণে আইছে? কোন কারণে আইছে? ইয়াল্লা, আস্তে। তুই গো আমাকে কিতা মাটির তলে হারাই দিমু। অপমান করছে তাই বাড়িত গেছলাম। তাই বাড়িত অপমান করছে না নি আমারে? কিতা লাগি আইছে? কোন কারণে আইছে বে? মুখ বন্ধ করো, আমি কইরাম। তাই তার দুলাভাইর বাড়িত আইছে। আর দুলাভাইর কথা বাদও দিলাম। তাই তার ফুফুর বাড়িত আইছে। তো কিতা অইছে? আবার কয় কিতা অইছে? কিতা বুলি অইছে? তাইর কারণে আমি উপাস আছি হউর বাড়ি থাকি। তাইর কারণে উপাস আছি হউর বাড়ি থাকি। পেটো see you see you see you see you করছে। রাস্তায় যদি মারা যাইতাম, ই দায়ভার কে নিলো নে? তাই ঢং করছে বিদায়, তুমি দেখিয়া রাগ করি আইছো, ইতার লাগি তো তাই আইছে তুমারে নিতো করিয়া, বুঝছো না কেনে? বাপ রে বাপ, ঢং করছে, ওটারে ঢং কয়? আর তোর বাপ তো লগে আরো ইয়ো খাচ্চর মানুষ। কিতা করছে? তাইন ই চুকরি ফুরিরে ফাটাইলা কেনে? চুকরি ফুরিরে কেনে ফাটাইলা দুলাভাইরে নেবার লাগি? তাইন আইতা পারলা না? তাই তাই দুষ করছে, তান দামান। তাইরে ফাটাইছইন, যাতে তাই তোমার কাছে মাফ চাইয়া হাতায় মানে, যাতে আমরা তো তাই লই আইতা, মুরব্বি আছইন, আইতা না নি? যে কোনো একটা জিনিস যখন একটা সমস্যা হয়, তখন তো একটা মুরব্বি জাফাইয়া পড়ইন। তাইন জাফাইয়া পড়লা না? হকলতার মাঝে ফেস ধরলে না নি, সংসার করতাম পারতাম না, বুঝছো নি? দূর বেটি, সংসার করতে পারে না, সংসার তো করে, পারে না কিলা? তে না পারিয়া করাম খালি ফুফুর মুখে দি চাইয়া। আর আমি? আমার মুখে দি চাস নাই তুই? এই, এই, আমার মুখে চাই আমার। কিতা ব্যবহার করবো? ব্যবহার দেখছ কিতা তুই? চুপে চুপে কিন্তু তোর বইনরে কইয়া যাইতো কি? বেটি মানষর কথা আমি যাইতাম না কিন্তু। মান সম্মান ইজ্জত আছে। ইটা মিয়া বাড়ি। ইয়া আল্লাহ, আস্তে মাতো, তাই হুনবো। ও হুনলো রে, কিতা অইলো? হুনলো রে, কিতা অইলো? আমি তার খাই না পড়ি। ও দুলাভাই। কি কবে? দুলাভাই, ও নো আমি বাদ, তোমার একমাত্র আলী। ওই, ওই, একমাত্র আলী, কিতা করতাম? আমার দিকে একবার ও সিফাত যাও, একবার হো সিফাত যাও, কিতা বিষয়? ই লুকালুকি কররায় কিতা লাগি? তোমার দিকে লুকাইতাম কিতা লাগি? তোমার বাড়ি না কিতা? ইগো আমার বাড়ি। ও মাই গো, বাড়িত আইছো করি বাড়ির পরাই দেখাইরায় না কিতা? ও মাই গো, জিন্নাত না চিল্লাইও না। কিতা লাগি আইছো? কোন কারণে? ওই তো নাই, আমি কোনো সময় যাইতাম না। কে তোমারে নেওয়াত আইছে, আর কই যাইতায়? ইয়া আল্লাহ গো বইন, আর তিন বেড়া লাগাইস না, কিতা কইতে আইছস কইলা। তুই আমারে অপমান তো তোর বাড়িত নিয়া মারছত, রাস্তাত তো মারছত, অখন আমার বাড়িত অপমান মারি, তাই কইতো পারে না। ইয়া আল্লাহ, তাই তুই নু কইলে তাই নেওয়াত আইছে। হুনো, আমার কথা হুনো, আমার কথা হুনো। হুনো, হুনো, কিতা কও? বইন বিয়া দিয়া এক বিপদে বনি গেছি। কে? আমি। কোন বইন? আমার বইন, ও শায়লার কথা কইরাম। বিপদে বনি গেছত মানে কিতা? এ মানে অইলো তোর বইনরে খাইতে বইতে সাতাই না আমরা। ইয়াল্লা, অইছে। সাতাই নি, সাতাই নি। সাতাই নি, সাতাই নি। ইয়াল্লা, ইগুলো গুতাইয়া খানা করলি বাইনু। আমার বউরে আমি কিতা করমি, কারণ আমি জানি। তোমার দুলাভাই হিসেবে গুতা একটা মারি। এ রে। কিতা? ও দেখো সাইন। হালি গুতা মেহমান না। ও দুলাভাই, আমার কথা বুঝো। আমার কথা অইলো গি, আইও তুমি আমরা বাড়ি। তোমার খানিয়া বতরে রইছে কিন্তু। ওলা হাজাল উজাল রইছে। ও আইও যাই। ও খানি রইছে নি? ও, খাইছি না তো, তোমার তো খাইমু কিলা? এর লাগি কই রে, গন্ধ অখন পর্যন্ত ওখানো আইছে। কোন এলাকাত আই, কোন এলাকাত গন্ধ আইছে, ই খানি আর খানি রইছে। আসলেও তুমি পাগল দুলাভাই, তোমারে আমি পাগল এমনি এমনি কই না রে বো, তুমি যে বড় পাগল, মানে খানির গন্ধ হন্তা কেউ নাইবো, তুমি ইতা কিতা মাতো? ইটা ওরে কইছি, ইটা ওরে কইছি ভাই, পাগল করে পাগল অকল। পাগলর ঘরর পাগল আমি না, পাগলর ঘরর পাগল তুমি। তুই পাগল, তোর বংশ পাগল, তোর বংশ পাগল, তোর বংশ পাগল, তুই পাগল, তুই পাগল। মুখ বন্ধ করবায় নি? হে, কিতা হলো শুরু করছো? আমার বইন মেহমান নানি, হে? তোমার বাড়িত আইছে, তাইরে ইজ্জত তো দিতা, হে? ই কি ধরনের ব্যবহার? ইজ্জত? তোমরা সবটি বেইজ্জতি, সবটি বেইজ্জতি, সবটি পাগল তো। সবটি বেইজ্জতি, তোমরা সবটি পাগল। বেইজ্জতি না কিতা? বেইজ্জতি না কিতা? আমরা বেইজ্জতি। বেইজ্জতি না কিতা? আর পারলাম না, আর তোমার সংসার করতাম না। ই পাগলর সংসারো আমি আমার জিন্দেগি কাটাইতাম পারতাম না গো। আমি যাইরাম গি শেষ, আমি তোমারে তালাক দিমু, তালাক। ঠিক আছে। তালাক তুই কি রাখতে? তালাক আমি তোরে দিমু। এই। আমরা ঐতিহ্য একটা আছে বে। আমরা বেটিন্তে তালাক দিন, বেটিন্তে ও দিলাও। তোমারে আমার বইনে দিব তালাক, তোমার আর পাগলের সংসার তুমি তালাক দেও, আমি তালাক দেও, তোমার সংসার তো আমি আর করতাম না। আমার কথা, আমার কথা, তুই তালাক দিস না। আমি, না ভাই, না, আমি তোরে তালাক দিব। তো বাবা, তুই আইবি না, না। দিয়া আমারে উদ্ধার করো ভাই, আমি তোমার দুইটা পাগলর বংশ। ঠিক আছে, তালা, tata, tata, bye bye, তালা, এরে। গাছেও ছাড়বে না। গাছে ছাড়ে, ছাড়ে না, বুঝছো তো নি? মায়েরা গেছে মনে হয়। তালা পাইয়া কিন্তু দিমু। তালাক, তালাক কিন্তু গো বইন আমি দিমু, বুঝছো নি? নাইলে মান সম্মান ইজ্জত যাইবো গি। শুনা বইনু, ইটা তো তুমি কইও না, সবটা মানিয়া নিমু কিন্তু। তালাক অই যাউক, ছাড়াছাড়ি অই যাউক, সমস্যা নাই। এরপরে তুমি মামুর ঘর বইন আছো থাকবায়। এক লয়ে তো আঁকড়িয়া ধরিয়া থাকতাম পারমু, সমস্যা নাই। যাও। পিরিতি বিষম, শেখা খাইও, আমি পিরিতর গান গাই নি। পাগল। আচ্ছা, কিতা তালাক দিলে না, ইটা হুমকি দিছে। পুরুষ হুমকির ডরাইতে নেই। ইয়া আল্লাহ, কোন হালত শুরু করলে? তুই আমার করে করে আইরে কেন? দুলাভাইর লগে কিতা তুইও পাগল অই গেছস তুই? আমি পাগলর বউ, তাইন পাগল, পাগলর বউ অইয়া আমি আবার বালা মানুষ নি, আমি তো পাগল। ইয়া আল্লাহ। কিতা বেটি? তোর ফুরিরে সামলাও ভাই, ফুরিরে সামলাও, ফুরি যার গি তালাক দেওয়াত। পারে না। ইতা মুখো আনিও না, ইতা মুখো আনা পাপ। মুখো আনা পাপ কইরায় নি আব্বা? হে, কিলাখান কও কথা হে? ই ফ্যামিলিত তুমি তোমার বইনরে বিয়া দিয়া, তারপরে তোমার শিক্ষা অইছে না, তুমি তোমার ফুরিরে ই ফ্যামিলিত বিয়া দিলায়, কিলাখান দিলায় হে? পাগলর লগে সংসার আমি বউত করছি, আর আমি ই পাগলর সংসার আমি থাকতাম পারতাম না। আমি তানরে তালাক দিমু। কি সময় বুঝিও নি বিয়া বইলে না কেনে? এখন বিয়া বইয়া দাগ লাগাই, এখন তালাক দিলাইতে মাইনষে জন্য আশা আশা করবো, জুমা বাদে কিতা করবে? তোমার ফুফুয়ে তো সংসার কররা গো মাই, বুঝাইয়া বাজাইয়া যদি ফুফুর লাখান অত ধৈর্য শক্তি আমার নাই। ফুফুয়ে কিলাখান সংসার কররা, ইখান তো আমি দেখছি। ইয়া আল্লাহ গো মাই, পারে না ইতা। আচ্ছা, ঘরো আয়, তা পরে পাইমুনে। আব্বা, আমি কিন্তু তানর সংসার করতাম না। আর আমারে যদি নানি জবরদস্তি করে নানি, তে আমি ফাঁস লাগিয়া মরমু। ইয়া আল্লাহ গো মাই, তোর যেতা ভালা লাগে তুই ওতা কর, আমি তোর কুনু মাতো নাই। দেখি গো। আট, আট, তোর যেতা খুশি তুই ওতা করিস। আট, আট। ডাকে, ডাকে। মাছি। মাছি ডাকলো করি। খাইও না, খাইও না, মাছি রে, ও মাছি, খাইও না পাগলনির ফুরি রে, প্রাণ মাছি। গেছে। কিতা? কিতা শুরু করছো? কিতা শুরু করছো কিতা? আচ্ছা, অনো বও চাইন, তুমার লগে নানি একটা প্রাইভেট মাত। কিতা মাত? অনো তেরা মিয়ার হালি আইলো। আওয়া বাদে তেরা মিয়া কিতা চিল্লা চিল্লি করলো। চিল্লা চিল্লি করিয়া দেখলাম তেরা মিয়ার বউ আর তার হালি বার অইয়া গেল। ঘটনা কিতা? তো যাইতো না, তা করতো কিতা? তুমরা পাগলর গুষ্টিত হামাইয়া আমার ভাইজিগুতা পাগল অইছে, আমি নিজেও পাগল, বুঝছো নি? আমার তো যাওয়ার জাগা নাই, নাইলে আমিও কোন দিনও গেলাম গি অনে, আমি ইনো থাকরা বেটি না তো। ঠিক কথা কইছো, ঠিক কথা কইছো, আমরার গুষ্টির মাঝে কুনু পাগল নাই, খালি অউ এগুতা তেরা মিয়া নাই, তুরা মাথা দুষ্ট অইছে। মাছি রে, গেছে, গেছে, মাছি গেছে। তো গুষ্টির মাঝে কেউ পাগল নাই? কুনু পাগল নাই, তুরা দোষ অইলো গিয়া তেরা মিয়ার, বুঝছো নি? ওইগু বালা আছলো। পাগল অইছে তুমার গুষ্টিত, পাগলর গুষ্টিত বিয়া করিয়া। বিয়া করিয়া তুমার যেনে যে কুটুম যেগু বিয়া করছে, অগুর তো মাথার দোষ না নি? ওই নি। অগুর মাথার দোষ আইয়া আস্তে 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 সোয়া সোয়া রোগ তো ইটা। সইয়া সইয়া আশ্রয় করিলিছে তারে। ওই নি। তেরা মিয়ারে। ওই নি। করিয়া অখন অউ তেরা মিয়ার মাথার দোষ করি দিছে। পাগলর আমরার গুষ্টি পাগলর গুষ্টি। আর তুমরার গুষ্টি বালা গুষ্টি। আমার বংশ ভাই অখন পাগল আছে দেখাই আইতে পারবে নি? বালা কিগু আছিল দেখাই দিতে পারবায় নি? কান্না দিবা তাবা দি। জামাইর মুখে মুখে তর্ক করতে দেখছো নি কুনু? জামাইয়ে তর্ক করবো, জামাইয়ে মারবো, জামাইয়ে বকবো, গাইলাইবো, দুই গাল গফ করবো। জামাইর লগে তুমি তর্ক করতে পারতায়, তর্ক করলে তুমার অন্যায় অইবো। ইটা অন্যায়, অত্যাচার, নির্যাতন। কিতা বে? এ! উবা, আইরাম। যাইতে নি, খেলা যাইতে নি? যাইতে নি? এ! যাইতে নি? খেলা? তোমরা খেলা যাইতায়? টিল্লা, লাল টিল্লা, লাল টিল্লা যাইতে নি? খেলা ওরে বা যাইতে নি? তোমার খেলা? কিতা বেটা? আব্বা, ও। গেতে কি? ইয়ার্কি মারবে আমার লগে? কিতা ইয়ার্কি মারতাম? তো গেতে কি? তো কিতা করতাম? গেছে কি তো গেছে কি কইতাম না নি? কেন গেছে? কেনে? বেটির বাপর বাড়ি যাওয়ার জাগা আছে, এর লাগি গেছে। আমার তো যাওয়ার জাগা নাই। অত বড় সাহস, আমারে কইয়া গেছে না জামাই, তুমি হরি, তোমারে কইয়া গেছে নি? কেনে কইয়া যাইতো? তাই তো এমনি গেছে না, তাই তো গেছে তালাক দিব হরি তোমারে। তোমারে কইয়া গেছে নি বাপ? তাই তোমারে কইয়া গেছে নি? তোর পাঞ্জাবি বাক্কা সুন্দর, তাই নি? তোর পাঞ্জাবি নি? তোমার বাপর ভিতরে পাঞ্জাবি কোনটা, শার্ট কোনটা, মাথা বউ গেছে কি মাথা নষ্ট অই যার আছাড়ত। তুমি বউ যে গেল। তোর বউ গেছে কি? কোনটা মাতো না দেখি? গেছে কি তো দেখছি, তোর বউ গেছে কি? তো গেছে কি, তুমি বাপ হিসাবে তোমার কোনো না রে বাবা, আমি কেউর পারিবারিক বিষয় না, পার্সোনাল বিষয় মাততাম না। আব্বা, সে বড় জবাব দাও দেখি। ঠিক নাই। হ্যাঁ? মাততাম না, মাতলে তোমার ফুয়ার বউ বা কিতা থেকে কিতা মাতো? দূর বেটা, মাথা গরম করিস না, খানা খানা। মাথা গরম করলে খানা না, উল্টা পাল্টা কিতা তো কিতা করি দিম। বউ গেলে তোর বউ গেছে, আমার বউ তো আর গেছে না। তুমি উল্টা পাল্টা করো কেনে বউর লগে? বউ সময় তোমার আমার যদি যাওয়ার জাগা বক্সিং দিমু বে পাগলনির ফুরি তোরে একটা, তোরে নু কইছি পাগলর গুষ্টি বেশি মারতে না, জামাইর উপরে দিয়ে সাউন্ড করতে না। পাগলর গুষ্টি আমরা না, পাগলর গুষ্টি তোমরা। তোমারে রে বাবা আমি বুঝাইছিলাম, কইছিলাম বউর লগে বেশি উচ্চু বাচ্চু করতায় না। তুমি উচ্চু বাচ্চু করছো, তোমার বউ গেছে, অখন তুমি সামাল দাও। তোমার গেছে রে বাবা পাগলর দোষ। আমি পাগল? আমি পাগল নি? মানষে উঠিয়া কয় পাগলর ঘরর পাগল। মানে তুমি বড় পাগল অইলা কি তুমি বাপ, এরপরে লগে ফুয়া। এলাকার সব মানষে কয়, ও তো পাগলর জানটা কিতা কয়। দেখ, কিতা লত লাগাইছো? হেগিয়ে কয় পাগলর ঘরর পাগল? সারা এলাকার মানষে কয়, গাঁওর মানষে কয়। আস্তা গাঁওর ফুয়াইন তোরে আমার আগে দি, আস্তা গাঁওর ফুয়াইন তোরে আমার আগে দি। আস্তা পঞ্চাইত পাগল। ই হত গিয়া আমার আগে দি সাউন্ড মারতে পারবে না, আমার আগে দি লই যায়। পারবে না লই যাইতে। দেখ, সরি, পাগলামি এদিন মতল্লিরে পাইছিলাম অনো সড়ক। কইরা দেয় পাগল আমার আগে দি আইস না। আইবে তুই না তোর গদনার রোগ বাঁচিলে মতল্লি নানি ডরাইয়া বাগছ। জবাব দিতে পারতা না। অখন আমার বউ আনা জিতা না, জিতা না, ওটা মাত মাতো। আমরা পাগলামি সকলটা করিও না, তোমার পাগলামি দেখি আমিও পাগলামি করছি বা। আমি কেউ পার্সোনাল মাতো পারতাম না রে বাবা, আমরার একটা মিল মুহব্বত আছে। কার? তোমারে আমি কইছিলাম, আগেও বুঝাইছিলাম। বুলে রে বাবা, আমি কিলা বউ চালাইরাম, আমার গেছে হিকো। বউরে তুমি চাপর উপরে রাখতে আমি তো চাপর উপরে রাখছি রে বা। ওই আত তুলতায় না। আমি আত তুলা দিছি না। আত যদি তুলো না, আত তুলছি না রে বা, বারবার কইরাম রে বা। তে ফাও তুলছো। আম্মা, আম্মা, তোমার পাগলরে থামাও চাইন, পাগলরে থামাও কিন্তু মাথার বেনুন স্টোরি আলট্রা কিন্তু। আমার বড় ঠেকা লাগছে। এক পাগলে কইরা আর এক পাগলে সামলাইবার লাগি। এই, আমি কয় গুরে সামলাইমু বে? তোমরা আস্তা গুষ্টি কা গুষ্টি হকলটি পাগল। এই পাগলনির ফুড়ি, ইখান কিন্তু কইতে পারস না। আমরা গুষ্টির মাঝে নাই, সবটি অইলো সাইবস্তর মানুষ, বালা মানুষ। এগু পাগল নাই, সবটি বালা মানুষ, খালি অউ অগু থুড়া পাগল। তাও অইছে তুমরার গুষ্টিত বিয়া করা বাদে। পাগলনি এগু সংসারো আনিয়া থুড়া পাগল অইগেছে। আমি কিলা পাগল বা? সারা এলাকার মানষে, গাঁওর মানষে তো কয়, আমরা পাগলর গুষ্টি। মানষে কয়। তে কয় না নি? যেগিয়ে কয় আমার আগে জানিস টান মারি ছিড়িলিমু ওগুরে। গাছর আগাত টান মারি তুলিয়া আনি ওগুরে লাত মারি ফালাইমু গাছর আগাত। এরে হুন, আমার বাবাজির সংসার করছইন আমার মাইজিয়ে কত বছর। কত বছর করছইন? একদিন নানি আমার মাইজিয়ে নানি আমার বাবাজিরে তালাক দেওয়ার কথা কইছইন না। আমার বাবাজি কত বালা মানুষ আছলা, পাগল আছলা না। বুঝছো তো? ও, বুঝছি। আমার মাইজিয়ে তালাক দেওয়ার কথা কইছইন না আমার বাবাজি। তোর মারে লইয়া অতদিন ধরি সংসার করাম, একদিন তোর মায়ে আমায় তালাক দেওয়ার কথা কইছইন? কইছো নি গো, কইছো নি? না। মাথা ফাড়িলিমু কইতো, বক্সিং দিলাই। তোরে নানি রে কাইলকু আইছে বেটি, পাগল নি বেটি এগু। আইয়াও তোরে কয় তালাক দিলাইতো কইয়া যায় কি? চিন্তা করছো নি? তাই এর লাগি তো, অখন রে বাবা, তুমার ঠেলা তুমি সামলাও। আমি তুমার পার্সোনাল মাত মাততাম না। কিতা কও গো ম্যাডাম? তুমি আর আমি ইতা মাত মাততাম না, আমরার একটা মিল মহব্বত আছে। খুশি অইছি যাওয়ায়। আমার ময় মুরব্বি আছইন যে তাইন বউ আটকে গেছে। ও বাবা, আমরার কথায় কুনু ময় মুরব্বি কেউ যাইতো নায় রে বাবা, আমরার কথা হুনতো নায়। বুঝছো? যাইবো কিলাতে? তুমরা নু পাগলর বংশ। দিমু একটা বক্সিং, পাগলনির ফুড়ি রে কুনা। এই ঘরো আই। আমরা তার পার্সোনাল বিষয় মাততাম না, তুমি আর আমি তার বউ যে গেছে না, আমি বড় খুশি অইছি। এখন রে বাবা হুনো, আতো দই দিয়া ফারো আর পাও দই দিয়া ফারো, বুঝছো নি? গিয়া বেটিরে কিলা আনবায় তুমি নাই, তুমি পাগলনিরে গিয়া আনো, ইটা পাগলর বুদ্ধি। গিয়া তুমি গিয়া লই যাও। চইও না, হাত লাগাইও না গো আমার গায়, যাইতাম পারতাম নায়। আনতাম পারতাম নায়। বাবা। ও বাজি। যাও, গিয়া পাও ধরে গেল, যাও। এই, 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 এই। চিন্তা করার অবস্থা, হ্যাঁ? কিতা অইছে দুলাভাই, ডাকরা কেনে? চকুত লাগে না নি? জামাই চকুত লাগে না নি? দুলাভাই চকুত লাগে না নি? পাগল ছাগলর চকুত লাগাই লাভ নাই। তোর বইনে কিতা মাতে? পাগল ছাগল অইছে কিতা? কেনে, কিতা কইছে আমার বইনে কেনে হুনছো না নি? আমার বইনে যেতা কউক, যেতা মাতবো। আপনে কে? হ্যাঁ? ও হুনো মাত। জামাইরে চিনোস না নি বে? এক লগে জামাই গরো ভাই। না, না। এক লগে জামাই আর এক লগে মামু গরো ভাই। জামাই আগে আপনে আছলা, এখন আর নাই। অউ যাইরাম কোর্টো, অখন গিয়া আপনারে তালাক দিমু। শেষ, আপনার লগে আমার ডিসমিস। ধুর। যা, বুঝাবি। এই বেটা, অখন তুমি পরপুরুষ। এই, আমারে ঠেস দিয়া দিয়া মাতো কিতার লাগি? মারি দিমু দুই কইলাম। তালাক দিলে বহুত সহ্য করছি। তালাক দিলে সহ্য। এ কি করছাইন? দুলাভাই, তুমি নিজরে খুব বড় মানুষ মনো করছো। না, আর কুনু বুঝাবুঝি নাই। বুঝাইবার লাগি তো আমি গেছলাম তুমার তান বাড়িত। আমার বাপে আমারে পাঠাইছলা, আমার বাপ বয়স্ক মানুষ যাইতা পারছইন না, আমারে পাঠাইছলা। তুমি তো আমার দুই পয়সার দাম দিছো না, বরং আরো বেইজ্জত করছো। তুমি যুদি বুঝর মানুষ অইতায় যে একটা ভুল অই গেছে বলে আমার হালি আইছে, যাইগি। ঘুরি আইবো নাইলে আমার বউরে দিলাইতায়, দুদিন গিয়া রইয়া আইবো না। তুমি মানলায় নি, দাম দিলায় নি। আল্লাহ, পাগলর লগে কিতা মাতলে, তাইন বুঝরা নি? মানুষ এরা বাত কইবো মানষে। ইতা তুমি বুঝো নি? মানষে যেন বাত কয়, তুমি ইতা বুঝো নি? না, না, আমার বইন কুনুখানো যাইতো নায়। ইয়া আল্লাহ রে গো বইন, তুমরা নিজেও তো কও আমরা পাগলর বংশ বে। তে পাগলর বংশ যখন মনো করো, তে একটু ছাড় দিলাইতায়, তো অই যায়। কিতা ছাড় দিতাম দুলাভাই? কিতা ছাড় দিতাম? ছাড় দেওয়ায় নানি তুমি লাইফ আইয়া তুমার পাগলামি আরো বাড়াইলিছো। বুঝছো নি? আরো বউত আগে যদি তুমারে টাইট দিলাইতাম, তে ইবার তুমি বাড়তায় পারলায় না অনে। আচ্ছা, আর পাগলামি অইতো নায়। ওই যে আমি পাগলামি টাগলামি করি মনো করো, করিলে বালা। কুনুদিন আত তুলছি না, জিকাও করছে। হ্যালো, আমি কুনুদিন আত তুলছি না তুমার উপরে। মারার থাকি বড়টা কথা, ওই যে তুমার পাগলামি। উল্টা পাল্টা মাততায় আমার লগে। আচ্ছা, ইটা বড় টর্চারিং। ও মামু গরো বইন, হালি। দয়াটা ইয়া আল্লাহ, ইতা বাদ দেও, দিছে এখান ডাকো, ইতা বালা। দয়াটা ডাকরাম, অখন আমি বিপদ। সপ্তাহ পরে অইলো গিয়া, পাগলামি আর অইতো না তো কইলাম তো। ওই যে বাপে আর মায়ে কত নমুনার ওতা করইন নানি। দেখছো তারা এরপরে তো মিলবো পথ। ও, ইখান তো ঠিক আছে। আমার ফুফুয়ে ঘর কররা নানি। ও। আচ্ছা, গো বইন, হুন। আমার মাত যারা ধৈর্য শক্তি, ওরা ধৈর্য ইয়াল্লা, মাত বাড়তি পাইনি দুলাভাই। বাড়াই দিও। দুলাভাই, মাত বাড়তি পাইনি। বুঝছো না? না, তুমি মাতো। না, না, ওটা আমি কইরাম। কও, আর কুনুদিন আমারে পাগলর গুষ্টি কইতা না। আচ্ছা গো বইন। বুঝছো নি? ফুফু তো সংসার কররা না। করে না নি। আর তাইন যেহেতু কইরা, তানর ইলা রইতো না, তাইন পাগলামি করতা না। তুমি এবলা বুঝো নি, একটু একটা সুযোগ দিলাস না। তোরেও কিতা কইতাম গো বইন, বুঝছস নি? পাগলে কইর কথা আর তুইও বিশ্বাস কররে। আর আবার আমার পাগল কইলো তোর বইন, একটা জিনিস বুঝি না। আমি বুঝাইলাম আরে বাতরি বাতরি। কইলাম তোরে পাগল কইস না, তুই এরপরে পাগলরে পাগল কইরে। পাগলরে নি আমি তো মায়ে তোর কম করি নাই। যাও, আসো। তুই তো নি। না, না, আমি যাইতাম না, যাও, আল্লাহ। আইও, দুই দিন থাকি আইবে, আইও।